ఆదివారం రాత్రి జిల్లాలోని పలు ప్రాంతాల్లో భారీ వర్షం కురిసింది. అనంతపురం నగరంతో పాటు గుత్తి, పెద్దవడుగూరు, రాయదుర్గం, ఓబులదేవర చెరువు తదితర ప్రాంతాల్లో దాదాపు 2 గంటల పాటు భారీ వర్షం కురిసింది. రాయదుర్గంలోని పలు కాలనీల్లోకి వర్షపు నీరు భారీగా చేరింది. కిరాణా దుకాణాల్లో నీరు చేరడంతో సరుకులన్నీ పాడైపోయాయి. వర్షపు నీరు చేరడంతో మగ్గాలన్నీ మునిగిపోయాయి. దీంతో ప్రజలు తీవ్ర ఆందోళనకు గురయ్యారు. కొన్ని ప్రాంతాల్లోకి మురికి కాలవల్లోని నీటితో పాటు పాములు, తేళ్లు కొట్టుకురావడంతో ప్రజలు ఇబ్బందులు పడ్డారు. విషయం తెలుసుకున్న పట్టణ సీఐ తులసిరాం స్వయంగా రంగంలోకి దిగి సహాయక చర్యలు చేపట్టారు. వర్షపు నీటిని తరలించేందుకు వివిధ మార్గాలను అన్వేషించి సహాయక చర్యలు చేపట్టారు. పెద్దవడుగూరు మండల కేంద్రంలోని బీసీ కాలనీల లోతట్టు ప్రాంతాలన్నీ జలమయమయ్యాయి. అంతా వానకి చాలా ఇదైపోయింది కదా మీ ఏరియా అంతా కొట్టు కంపెనీ చేసి